Sorry ass DJ. Hey guys, welcome back to my channel. అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నా. మీరు ఎలా ఉన్నారు? కామెంట్ సెక్షన్లో కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. ఈరోజు నేను మీతో కషాయం అల్లం టీ మా ఇంట్లో ఎలా చేసుకుంటారో మీకు కూడా చూపిస్తా. కాఫ్ ఉన్నా కోల్డ్ ఉన్నా ఇవి తీసుకుంటే చాలా రిలీఫ్ అవుతుంది. మీరు కూడా ట్రై చేయండి. కషాయంకి కావాల్సిన ఇంగ్రీడియంట్స్: లవంగాలు 4 or 6, మిరియాలు కొన్ని, అల్లం చిన్నగా కట్ చేసుకోవాలి, జీలకర్ర, బెల్లం కొంచెం, పిల్లలకు కూడా ఇస్తాం కాబట్టి కొంచెం తీయగుంటే బెటర్, పసుపు అండ్ ధనియాల పొడి, ధనియాలు ఉంటే వేసుకోండి డైరెక్ట్, అండ్ చెక్క. ఫస్ట్ గ్యాస్ మీద ఒక బౌల్ పెట్టండి చిన్నది, ఒక 2 గ్లాస్ ఆఫ్ వాటర్. మేము ఇద్దరికే చేసుకుంటున్నాం అందుకే 2 గ్లాసెస్ వేసాము. మీరు ఎక్కువ మందికి చేసుకోవాలంటే వాటర్ ఎక్కువ వేసుకోండి, ఇంగ్రీడియంట్స్ కూడా కొన్ని ఎక్కువ తీసుకోండి. ఫస్ట్ హై ఫ్లేమ్లో పెట్టుకోండి అవన్నీ వేసే వరకు. అల్లం వేయాలి, చిన్నగా కట్ చేసుకోండి. తర్వాత మిరియాలు, లవంగాలు మేము ఒక 6 వేసాము, చెక్క, అదే మసాలాలోకి బిర్యానీలోకి వేస్తారు కదా ఆ చెక్క. నెక్స్ట్ పసుపు, నెక్స్ట్ జీలకర్ర, బెల్లం ఎందుకంటే పిల్లలకు కూడా ఇవ్వచ్చు, అందుకు పిల్లలు కొంచెం ఘాటుగా ఉంటే తాగలేరు కదా, అందుకే కొంచెం బెల్లం వేయాలి. నెక్స్ట్ ధనియాల పొడి, డైరెక్ట్ ధనియాలు ఉంటే వేసుకోండి. మా ఇంట్లో అయిపోయినాయి అందుకే మేము అది పొడి ఉంటే వేసుకుంటున్నాం. ఇప్పుడు ఒక స్పూన్ తీసుకొని ఆ ఇంగ్రీడియంట్స్ అన్నీ బాగా కలిసేలాగా ఇలా కలిపేసుకోండి. మనం ఇప్పుడు సిమ్లో పెట్టేసుకొని ఒక 10 to 15 minutes బాగా బాయిల్ అవ్వాలి. మనం ఇక్కడ 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసాం కదా, అది 1 గ్లాస్ ఆఫ్ వాటర్ వచ్చే వరకు బాగా బాయిల్ అవ్వాలి. ఇలా బాగా వాటర్ మరగాలి. మరుగుతూ కొంచెం వాటర్ తగ్గిపోతాయి, 1 గ్లాస్ ఆఫ్ వాటర్ వరకు వస్తాయి. మనం వేసిన వాటర్ కన్నా హాఫ్ బౌల్కి రావాలన్నమాట వాటర్. కోల్డ్ ఉన్నా కాఫ్ ఉన్నా ఇది తీసుకోండి, చాలా మంచిది. కుదిరితే మార్నింగ్ అండ్ ఈవినింగ్, నైట్ మీకు ఎప్పుడు కుదిరితే అప్పుడు తాగండి. ఎన్నిసార్లు తాగినా ఏం కాదు, చాలా మంచిది. టేస్ట్ కూడా బాగుంటుంది. నేను కూడా తాగుతున్నా కాబట్టి చెప్తున్నా మీకు. ఇందులో మిరియాలు, అల్లం వేస్తాం కదా, కొంచెం ఘాటు ఉంటుంది, అందుకే కొంచెం బెల్లం వేస్తే పిల్లలు ఇష్టంగా తాగుతారు, లేకపోతే ఇబ్బంది పడతారు తాగడానికి. ఇన్కేస్ మన కోసం చేసుకోవాలి అనుకుంటే బెల్లం అవసరం లేదు, అయినా బెల్లం వేసినా ఏం కాదు, హెల్త్కి కూడా మంచిదే. ఇది ఒక 10 to 15 minutes దాకా మరిగించాలి. మాది ఆల్మోస్ట్ అలా అయిపోయింది, అందుకే ఆఫ్ చేసాము. నెక్స్ట్ ఒక స్ట్రైనర్ తీసుకొని ఫిల్టర్ చేసుకోవాలి, ఓన్లీ వాటర్ మాత్రమే. ఇది నా కోసం, అక్క కోసం, పిల్లల కోసం చేసింది అక్క. ఆల్రెడీ మమ్మీ డాడీకి ఇచ్చేసాము, మా కోసం మాత్రమే. నెక్స్ట్ తాగేటప్పుడు ఇందులో పుదీనా వేసుకోండి, ఆ ఫ్లేవర్తో మంచిగా ఉంటుంది తాగేటప్పుడు. పుదీనా కూడా హెల్త్కి మంచిదే, ఏం కాదు. అల్లం టీకి కావాల్సిన ఇంగ్రీడియంట్స్: లవంగాలు, మిరియాలు, ఇలాచి కొన్ని తీసుకున్నాము. నెక్స్ట్ కరివేపాకు, నెక్స్ట్ సినిమన్ పౌడర్, పుదీనా, బెల్లం, చిన్నగా కట్ చేసిన అల్లం, ఎక్కువ తీసుకోండి అల్లం, అండ్ పసుపు అండ్ మిల్క్. నెక్స్ట్ ఒక మిక్సీ జార్ తీసుకొని అందులోకి లవంగాలు, మిరియాలు, ఇలాచి వేసుకొని ఒకసారి గ్రైండ్ చేసుకోండి. ఇలా పొడి ఉంటే చాలు. నెక్స్ట్ అందులోకి పుదీనా, కరివేపాకు, పసుపు, సినిమన్ పౌడర్, చెక్క పొడి, బిర్యానీ చెక్క ఉంటుంది కదా అది. ఇలా ఒకసారి అన్నిటినీ గ్రైండ్ చేసుకోవాలి. ఇది చాలా టేస్టీగా ఉంటుంది.
ఒకసారి నాకు కోల్డ్ కాఫ్ ఉన్నప్పుడు మా వదిన చేసి ఇచ్చింది, చాలా రిలీఫ్ అనిపించింది. మీరు కూడా తప్పకుండా ట్రై చేయండి, చాలా నచ్చుతుంది. ఇలా ఉంటే చాలు, అది పొడి పొడిగా వస్తుంది, వాటర్ అసలు వేయద్దు. నెక్స్ట్ అల్లంని ఇంత పెద్దగా కట్ చేసుకోవద్దు, మేము చేసిన తప్పు అదే, చాలా చిన్నగా కట్ చేసుకోండి, లేకపోతే గ్రైండ్ చేసేటప్పుడు చాలా ఇబ్బంది అవుతుంది. మాకు చాలా టైం పట్టింది, మా అక్క నాకు అక్కడ అదే చెప్తుంది, మనం పెద్దగా కట్ చేసుకున్నాము, చిన్నగా కట్ చేసుకోవాల్సింది అని. ఇలా మధ్యలో ఒకసారి అలా కలుపుతూ గ్రైండ్ చేసుకోండి, ఎందుకంటే బాగా మిక్స్ అవుతుంది అన్నమాట. మాకు చాలా ఇబ్బంది అయింది, అందుకే మా అక్క పదే పదే అలా మిక్స్ చేస్తూ గ్రైండ్ చేస్తూ ఉంది. మీరైతే అల్లం కట్ చేసుకున్నప్పుడు చిన్నగా కట్ చేసుకోండి. ఇంకొకటి ఏంటంటే, మేము కొంచెం పెద్ద మిక్సీ జార్లో వేసాము, మీ దగ్గర చిన్న మిక్సీ జార్ ఉంటే వేసుకోండి, తొందరగా గ్రైండ్ అవుతుందంట మా అక్క చెప్పింది. అప్పుడు మాది వాష్ చేయలేదు చిన్నది, అందుకే పెద్దదంతా వేసాము. నేను వెయిట్ చేస్తున్నా, చాలాసేపు పట్టింది మాకు. ఎందుకు అని అంటే, అల్లం పెద్దగా కట్ చేసుకోవడం అంట, చిన్నగా కట్ చేసుకోవాలంట. మా అక్క పాపం చాలా ఇబ్బంది పడింది, అంత టైం పట్టదు యాక్చువల్గా. చూసారా, చాలా టైం పట్టింది మాకు. మీరు కూడా అల్లం చిన్నగా కట్ చేసుకోండి. ఇలా ఉంటే చాలు. నేను వాటర్ అస్సలు వేయలేదు, వాటర్ వేయకూడదు అసలు. ఇలా ఉంటే చాలు పేస్ట్. నెక్స్ట్ చిన్న చిన్న రౌండ్స్ చేసుకొని పెట్టుకోవాలి. ఇలా ఎందుకు రౌండ్స్ చేసుకొని పెట్టుకోమంటున్నానంటే, మనము ఫ్రిడ్జ్లో దాన్ని స్టోర్ చేసుకోవచ్చు. ఆల్మోస్ట్ ఒక 10 days ఉంటుందంట, ఎందుకంటే మనం వాటర్ యూజ్ చేయం కదా, అందుకు. అది ఒకటి ఇద్దరికి కాఫీ చేసుకోవచ్చంట. సో ఇలా రౌండ్స్ చేసి మీరు స్టోర్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకోండి. మేము అందుకే కొంచెం ఎక్కువ వేసుకొని స్టోర్ చేసుకున్నాము. నాకైతే చాలా నచ్చింది. నేను ఆ రోజు చేసిన రోజు ఒక 2 times తాగాను. నార్మల్గా మా మమ్మీ ఎంత చెప్పినా అల్లం టీ తాగు అంటే నేను అస్సలు తాగను. గ్రీన్ టీ అయితే తాగుతా, మా మమ్మీ ఎంత రిక్వెస్ట్ చేసినా తాగను. కానీ ఇది తాగినప్పటి నుంచి నేను ఫ్యాన్ అయిపోయినా, అందుకే బాగా తాగుతున్న రోజు ఈవినింగ్ టైమ్స్ కంపల్సరీ. చాలా రిలీఫ్గా ఉంటుంది. మీరు కూడా ట్రై చేయండి తప్పకుండా. కోల్డ్ ఉన్నా కాఫ్ ఉన్నా ఇది చేసుకొని తాగండి, చాలా రిలీఫ్ అనిపిస్తుంది మీకు. కుదిరితే 3 times తాగండి, మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్, నైట్ 4 times కూడా తాగండి, ఏం కాదు. నేను మొత్తం ఇలా అన్నీ ఒక గ్లాస్ జార్ తీసుకొని దాంట్లోకి స్టోర్ చేసి ఫ్రిడ్జ్లో పెట్టేశాను. నెక్స్ట్ ఒక బౌల్ తీసుకొని అందులోకి ఒక గ్లాస్ మిల్క్ వేయాలి. మేము ఇద్దరికే చేసుకుంటున్నాం, అందుకే గ్లాస్ వేసాము. మీరు ఎక్కువ మందికి చేసుకోవాలి అనుకుంటే కొన్ని మిల్క్ ఎక్కువ వేసుకోండి. నెక్స్ట్ అది ఉంది కదా, ఇందాక చేసుకున్నాం కదా పేస్ట్, అది వేయాలి ఒకటి. చెప్పాం కదా మేము ఇద్దరికైతే ఒకటి వేయాలి అని. అది బాగా ఒక 10 minutes దాకా బాగా మరగాలన్నమాట. ఒకసారి అట్లా కలిపేయండి, అది కలవాలి కదా, ఎందుకంటే మనం రౌండ్ చేసుకొని వేసాం కదా, అందుకు. పాలు పొంగుతున్నాయని అంటారు కదా, అలా పొంగు వచ్చే వరకు మరిగించుకోండి. నెక్స్ట్ కొంచెం బెల్లం యాడ్ చేసుకోవాలి. బెల్లంని ఇలా మెత్తగా దంచుకోవాలి. నేను బయటికి వెళ్ళాను, మా అక్క అంత లోపల అది మెత్తగా దంచేసింది, నేను అందుకే వీడియో తీయలేదు. ఈ బెల్లంని ఏదో బకెట్ బెల్లం అని అంటారంట, మా అక్క చెప్పింది. ఇలా పాలు బాగా మరగాలి, ఎందుకంటే మనం ఇంగ్రీడియంట్స్ అన్నీ పచ్చివే వేసాం కదా, సో అందుకే బాగా మరగాలన్నమాట. నెక్స్ట్ కొంచెం బెల్లం యాడ్ చేసుకోవాలి అందులో. బెల్లం వేసిన వెంటనే కరిగిపోతుంది, కానీ ఒకసారి మీరు అలా స్పూన్తో అలా కలుపుకోండి. ఇది టేస్ట్ ఎలా ఉంటుందంటే, మనం బాదం మిల్క్ తాగుతాం కదా, ఆ టేస్టే ఉంటుంది. కలర్ కూడా చూసారా, అదే కలర్లోనే ఉంది, టేస్ట్ కూడా అలానే ఉంటుంది సేమ్. నాకు యాక్చువల్గా పాల్లోకి పసుపు వేసుకొని తాగడం అస్సలు నేను తాగలేను. ఎప్పుడైనా కోల్డ్ అయినప్పుడు మా మమ్మీ ఇస్తే నేను చాలా అతి కష్టంగా తాగుతా, కానీ ఇందులో పసుపు వేసినా కూడా ఆ టేస్ట్ ఏమి అనిపించలేదు, సో ఇష్టంగా తాగేసాను.
ఒక స్ట్రైనర్ తీసుకొని అది ఫిల్టర్ చేసుకోవాలి. ఇది మేము ఈవినింగ్ చేసుకున్నాము. ఆల్రెడీ మమ్మీకి డాడీ వాళ్ళకందరికీ చేసి ఇచ్చేసాము. ఇది నా కోసం అక్క కోసం కొంచెం లేటుగా చేసుకున్నాం అనమాట. చాలా టేస్టీగా ఉంటుంది, చాలా హెల్తీ కూడా. మీరు కూడా తప్పకుండా ట్రై చేయండి, మీకు ఖచ్చితంగా నచ్చుతుంది. మీరు కూడా ఫ్యాన్ అయిపోతారు దీనికి, అంత టేస్టీ ఉంటుంది. మీరు కూడా మీ ఇంట్లో వాళ్ళకి చేసి ఇవ్వండి, చాలా టేస్టీగా ఉంటుంది, చాలా హెల్తీ కూడా. కోల్డ్ కాఫ్ ఉంటే చాలా రిలీఫ్గా ఉంటుంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. చూసారు కదా, మీరు లాస్ట్ వరకు స్కిప్ చేయకుండా చూస్తే మీకు కంపల్సరీ అర్థమైంటుంది. మీరు చూసారని అనుకుంటున్నా, ఈ వీడియో మీకు యూజ్ అవుతుందని అనుకుంటున్నా. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. జర్నీ ఆఫ్ మనీ.